Hello friends, today we will learn about pronouns and its types. In the last video we have learned about nouns and its types. మనం ఇంతకు ముందే nouns and its types గురించి నేర్చేసుకున్నామండి. ఈ రోజు మనం క్లియర్ కట్ గా pronoun అంటే ఏమి and what are the few types of pronouns. There are so many types of pronouns that I have just mentioned you about only 5 types, 6 types of pronouns ఎలా ఉంటుంది అనే దాని గురించి ఈ రోజు మనము నేర్చుకుందామండి. వెల్కమ్ టు మై యూట్యూబ్ ఛానల్. దిస్ ఇస్ గీత. ఇంకా ముందు మన యూట్యూబ్ ఛానల్లో అంటే నాట్ ఓన్లీ స్టడీస్ అండి, స్పోకెన్ ఇంగ్లీష్ ఒకటే ఉండదు. దీంట్లో మీకు ఇన్స్పిరేషనల్ స్టోరీస్ ఉంటాయి, డివోషనల్ ఉంటాయి, స్టోరీస్ ఫర్ కిడ్స్ ఉంటాయి, కిడ్స్ లెర్నింగ్ ఉంటుంది అన్నమాట. అండ్ కుకరీ క్లాసెస్ కూడా ఉంటుంది. డోంట్ మిస్ టు వాచ్ అండి. ఇఫ్ యూ వాంట్ టు వాచ్ మీస్ ప్లీజ్ డూ సబ్స్క్రైబ్ మై ఛానల్. దిస్ ఇస్ లెర్న్ ఈస్ విత్ గీత. ఒకసారి సబ్స్క్రైబ్ చేసుకున్నారంటే ప్రతిరోజు ఒక్కొక్క వీడియో వస్తూ ఉంటుంది, మీకు మీరు చక్కగా అన్ని వాచ్ చేసుకోవచ్చు. Now let's enter into the topic. Pronoun ante emi ante pronoun is nothing but the word which is used instead of a noun. Repeating noun again and again, instead of that we use this pronoun. Pronoun ani ekkada use chestamu ante nouns ante names of persons manaki telusu. దాన్ని తరచుగా యూస్ చేయడం కన్నా ఇలాంటి pronouns ని మనం యూస్ చేస్తూ ఉంటాం అన్నమాట. See, pronouns in the previous videos itself we have mentioned already. Persons, 3 types of persons ఎవరు ఏమి అనేది మీకు ఉంటుంది అనమాట. ఇఫ్ యూ జస్ట్ చెక్ ద వీడియో మీన్స్ ఐ గెట్ దట్ ఆల్సో. నౌ వి విల్ గో విత్ ప్రొనౌన్ అండ్ ఇట్స్ టైప్స్. ఇక్కడ ప్రొనౌన్ కి చూడండి, మనకి ఇక్కడ ఎన్ని రాసుకున్నాం మనము అంటే సబ్జెక్ట్ ప్రొనౌన్, ఆబ్జెక్ట్ ప్రొనౌన్, పొసెసివ్, అడ్జెక్టివ్, పొసెసివ్ ప్రొనౌన్, పొసెసివ్ రిఫ్లెక్సివ్ ప్రొనౌన్ అండ్ ఇంటరోగేటివ్ ప్రొనౌన్. సబ్జెక్ట్ ప్రొనౌన్ అంటే మనకు ఆల్రెడీ తెలుసండి. సబ్జెక్ట్ ఎవరెవరు ఉంటారు మనకి ఐ, యు, హీ, షీ, ఇట్, వి, యు, దే ఇవన్నీ ఉంటాయి. ఒక్కటి గమనించండి ఇక్కడ. See here I have written here you twice I have written. The first you goes with the singular and the second you goes with the plural form అన్నమాట. మనకి ఇక్కడ ఇంగ్లీష్ లో యు అంటే ఒకరికి కూడా నువ్వు అని చెప్తాము. ఇఫ్ there are many people in our language we say మీరు అని చెప్తాము, but here in English we go with only one you itself. అలాంటిది చూడండి ఇక్కడ ఆబ్జెక్ట్ కి వచ్చేసరికి ఎలా ఉంటుంది ప్రొనౌన్ అంటే, ఆబ్జెక్ట్ అంటే మన గురించి చెప్తూ ఉంటాం. ఇది సబ్జెక్ట్ నేను అనేది. ఆబ్జెక్ట్ అనేది ఒక వేరే వాళ్ళ గురించి చెప్తుంటాం కదా, ఎవరి గురించి మాట్లాడుతున్నాం, దట్ ఈస్ వాట్ ఆబ్జెక్ట్. అబౌట్ వాట్ వీఆర్ టాకింగ్, అబౌట్ హూమ్ వీఆర్ టాకింగ్, దట్ ఈస్ వాట్ ఆబ్జెక్ట్. ఇంతకుముందు సబ్జెక్ట్ ఆబ్జెక్ట్ లో మనం ఇది నేర్చుకున్నాం. ఐ సబ్జెక్ట్, నేను మాట్లాడుతున్నాను. అదే ఆబ్జెక్ట్ అయినప్పుడు నేను ఏమవుతాను, మీ అని చెప్తాను. ఇఫ్ ఇట్ ఈస్ అడ్జెక్టివ్ పొసెసివ్, పొసెసివ్ అంటే వాళ్ళకి సంబంధించింది చెప్తాం కదా, దెన్ ఇట్ ఈస్ కాల్డ్ వాట్ పొసెసివ్. ఇఫ్ ఇట్ ఈస్ అ పొసెసివ్ అడ్జెక్టివ్ వి గో విత్ మై. And if it is possessive pronoun, it goes with mine. This is my pen అని చెప్తాను నేను. అదే నేను పొసెసివ్ గా చెప్పాలంటే this is mine, ఇది నాది. ఆ పొసెసివ్నెస్ we call it as possessive pronoun. and reflexive pronoun లో myself, నేను అని చెప్పుకుంటాం కదండి. that myself ఎవరది నేనే isn't or not, that we call is here myself అని చెప్తాము. అండ్ ఇంటరోగేటివ్ అనేది నేను లాస్ట్ లో మీకు ఎక్స్ప్లెయిన్ చేస్తాను. అండ్ నెక్స్ట్ ఇట్ గోస్ విత్ యు. సేమ్ ఉంటాయండి అన్నిటికీ. సబ్జెక్ట్, ఆబ్జెక్ట్, పొసెసివ్, అడ్జెక్టివ్, పొసెసివ్ ప్రొనౌన్ అండ్ రిఫ్లెక్సివ్ ప్రొనౌన్ వరుసగా చదువుతూ వెళ్తాను. యు గెట్ అన్ ఐడియా. యు అని చెప్తాము సబ్జెక్ట్ కి, ఆబ్జెక్ట్ కి, యు కి. వెన్ ఇట్ గోస్ విత్ పొసెసివ్ అడ్జెక్టివ్ ఇట్ గోస్ విత్ యువర్. వెన్ ఇట్ గోస్ విత్ పొసెసివ్ ప్రొనౌన్ ఇట్ గోస్ విత్ యువర్స్. అండ్ వెన్ ఇట్ గోస్ విత్ రిఫ్లెక్సివ్ యువర్ సెల్ఫ్ అని చెప్తాం అన్నమాట. హీ, హిమ్, his, himself. ఇక్కడ చూడండి, ఇక్కడ s వచ్చింది మనకి, ఇక్కడ s రాదు, his అని వస్తుంది. బట్ when it goes with she again it changes. See here, she, her, hers. బిలాంగింగ్స్ చెప్తుంటాం కదండి, వాళ్ళకి సంబంధించింది, దట్ ఈస్ కాల్డ్ పొసెసివ్. hers అని చెప్తాము. herself. its, itself. we, us. చూడండి వి అనేది ఎక్కడ వస్తుంది, సబ్జెక్ట్ లో వి అని చెప్తాము. అదే ఆబ్జెక్ట్ లో చెప్తేటప్పుడు ఎలా చెప్తాము, అజ్ అని చెప్తాము అనమాట. వేర్ వి ఆర్ ఆల్సో దేర్. మనం వి అని ఎప్పుడు యూస్ చేస్తాం, మనం కూడా ఆ పొజిషన్ లో ఉంటే, ఆ ప్లేస్ లో ఉన్నప్పుడు వి కన్వే యాజ్ వి అన్నమాట. ఆర్ అని వస్తుంది, అవర్ అని చెప్పుతుంది. ఇట్స్ కాల్డ్ యాజ్ ఆర్, ఆర్స్, ఆర్జర్స్ అని చెప్పాలన్నమాట. సో ద ప్రొనౌన్సియేషన్ ఇస్ మోస్ట్ ఇంపార్టెంట్. You, yeah, yes, yourself. See, same it comes. కి సింగులర్ ఉన్న ఒకే రకంగా ఉంటుంది, ప్లూరల్ ఉన్న ఒకే రకంగా ఉంటుంది. అండ్ వెన్ ఇట్ గోస్ విత్ దే, వాళ్ళు, దెమ్, దేర్, theirs,
రిజల్ట్స్. ఇది ఏమొస్తుంది మనకు, దిస్ ఇస్ ద టేబుల్ అన్నమాట. మీరు ఈ టేబుల్ గుర్తు పెట్టుకున్నారనుకోండి ఎక్కడ ఎలా వాడాలి అనేది ఇట్ విల్ బి ఈజీ ఫర్ యూ అండి. ఇఫ్ యూ వాంట్ యూ కెన్ టేక్ ఎ స్నాప్ ఆఫ్ దిస్. And interrogative pronoun. Interrogative, in the earlier video itself we have discussed while discussing nouns. Interrogative is nothing but asking questions. Sentences లో కూడా నేను మీకు మెన్షన్ చేశాను. ఇంటరోగేటివ్ అంటే నథింగ్ బట్ వాట్ క్వశ్చనింగ్ అనమాట. క్వశ్చన్ అడుగుతాం కదండి, ఏమి, ఎలా, ఎక్కడ, ఎందుకు. ఆల్ దీస్ ఆర్ క్వశ్చనింగ్ వర్డ్స్ that we say in English. Who, whom, whoever, which, what. దీనికి సంబంధించి we will go with few examples. ఒక 10 ఎగ్జాంపుల్స్ నేను ఇక్కడ రాసుకున్నాను. బై దిస్ ద ప్రొనౌన్ విల్ బి క్లియర్ ఫర్ యూ. ఎలాంటి ప్రొనౌన్ ఎక్కడ ఎలా వాడాలి అనేది మనకి ఇప్పుడు తెలిసిపోతుంది. See here, first one what I have written here is my car is very expensive. My car అంటే నాది అని చెప్తున్నాను ఇక్కడ. చూడండి, here we have written here మై అని పొసెసివ్ అన్నమాట. పొసెసివ్ అడ్జెక్టివ్ కి ఏం చెప్తాం మనము, మై అని చెప్తాము. మన గురించి చెప్పేటప్పుడు మై కార్ ఈస్ వెరీ ఎక్స్పెన్సివ్, నా కార్ చాలా ఎక్స్పెన్సివ్, చాలా కాస్ట్లీ అన్నమాట అని చెప్తాం కదా. ఇన్స్టెడ్ ఆఫ్ యూజింగ్ కాస్ట్లీ we can use the word expensive. And the next one, who can buy her house. చూడండి, హూ అనేది ఇక్కడ ఇంటరోగేటివ్ క్వశ్చన్ లో ప్రొనౌన్ అడుగుతున్నాము. ఇక్కడ మనకి మై అనేది ప్రొనౌన్ కి వచ్చింది, నాకు ఇక్కడ పొసెసివ్ అడ్జెక్టివ్ లో వచ్చింది నాకు. హూ క్యాన్ బై హర్ కార్. హూ అనేది మనకి ఇంటరోగేటివ్ క్వశ్చనింగ్ అన్నమాట. ఇక్కడ మనకి ప్రొనౌన్ ఏమొచ్చింది, హర్, ఆమె అంటాం కదా. హర్ ఇస్ ద ప్రొనౌన్ అన్నమాట. హూ కెన్ బై హర్ హౌస్. హూ కెన్ బై నీనాస్ హౌస్ అని అడిగేదానికన్నా ఎలా అడుగుతాం, హర్ హౌస్. నీనా వాళ్ళ ఇల్లు ఎవరు తీసుకుంటారు అని అడుగుతారు, లేకుంటే వాళ్ళ ఇల్లు ఎవరు కొంటారు, ఇజంట్ వాళ్ళు. ఇన్ దాట్ కేస్ వి యూజ్ హర్ అని యూజ్ చేస్తాం. అండ్ ద నెక్స్ట్ వన్ ఈస్ హియర్, డానీ ఆస్క్డ్ హర్ టు మ్యారీ హిమ్. డానీ అనే వ్యక్తి ఎలా అడుగుతున్నట్టు చూడండి, హియర్ టూ ప్రొనౌన్స్ ఆర్ దేర్ టు us. ఇక్కడ ఒకటి వస్తుంది హర్ అని వస్తుంది, ఒకటి హిమ్ అని వస్తుంది. ఇక్కడ హర్ అనేది మనకి ఇక్కడ రాసుకున్నాం చూడండి, అడ్జెక్టివ్స్ లో వస్తుంది హర్ అని, మనకి ఆబ్జెక్ట్ ప్రొనౌన్ లో కూడా హర్ అని వస్తుంది. బట్ హిమ్ అని ఎక్కడ వచ్చింది మనకు, ఆబ్జెక్ట్ ప్రొనౌన్ లో వచ్చింది. ఆబ్జెక్ట్ అంటే వేరే వాళ్ళ గురించి, ఎవరి గురించి చెప్తున్నాం కదా. ఇక్కడ డానీ అనే వ్యక్తి ఏం అడుగుతున్నాడు చూడండి, డానీ ఆస్క్డ్ హర్, ఆమెను అడిగాడు. ఏమని అడిగాడు, టు మ్యారీ హిమ్. హిమ్ అంటే ఎవరు, ఇక్కడ మళ్ళీ డానీనే వస్తాడు అనమాట. దిస్ ఇస్ వాట్ హియర్ two pronouns we have used here. Subject is here Danny and the object here at the end is also Danny. Him అంటే అక్కడ తననే. Danny ఆమెని అడిగాడు, తనను పెళ్లి చేసుకుంటావా అని. తనను అంటే ఎవరిని, ఇక్కడ డానీనే కదా. That in English it goes in this way. And the next one is see here, is this yeah sit. See here it is also interrogative pronoun. Is this yeah sit. ఇది నీ సీటా. See how we ask, no, this is also a pronoun అన్నమాట. ఇక్కడ your అనేది మనకి ఏమొస్తుందండి, పొసెసివ్ ప్రొనౌన్ కింద వస్తుంది. పొసెసివ్ ప్రొనౌన్స్ అంటే ఏమంటాము, నీకు సొంతమైందా అని అడుగుతాం కదా, ఆ సొంతం అనే దాన్ని పొసెసివ్నెస్ అని చెప్తాం అన్నమాట మనము ఇంగ్లీష్ లో. నెక్స్ట్ వన్ ఇస్ హియర్ సి ఎక్స్క్యూజ్ మీ. దోస్ ఆర్ థింగ్స్. ఎక్స్క్యూజ్ మీ, మీ నా పేరు చెప్పడానికి ప్రొనౌన్ అంటాను. నేను అక్కడ నౌన్ యూజ్ చేయడంలా, ఎక్స్క్యూజ్ మీ నన్ను అని చెప్తున్నాను కదండి. దట్స్ కాల్డ్ హియర్ ప్రొనౌన్ అన్నమాట. ఎక్స్క్యూజ్ మీ, దోస్ ఆర్ థింగ్స్. అంటే ఎక్స్క్యూజ్ మీ అవి మా థింగ్స్, అవన్నీ మా వస్తువులు అని చెప్తున్నాను ఇక్కడ. దట్స్ వై ఆర్ ఈజ్ ఆల్సో వాట్ హియర్ ప్రొనౌన్ అన్నమాట మనకు. థింక్ యువర్ సెల్ఫ్, వాస్ దట్ రైట్. థింక్ యువర్ సెల్ఫ్ అంటే నువ్వే ఆలోచించు అని చెప్తాం కదా. నువ్వు ఇక్కడ, నువ్వు అనేది ఇక్కడ ప్రొనౌన్ మనకి. థింక్ యువర్ సెల్ఫ్, నువ్వే ఆలోచించు, నువ్వే. దిస్ యువర్ సెల్ఫ్ ఈజ్ ఆల్సో వాట్ హియర్ ప్రొనౌన్. ఇది ఏమొస్తుందంటే యువర్ సెల్ఫ్ అనేది మనకు రిఫ్లెక్సివ్ ప్రొనౌన్ కిందకి వస్తుంది మనకు. అండ్ ద నెక్స్ట్ వన్, ద పోలీస్ మ్యాన్ ఆస్క్డ్ దేర్ అడ్రస్. వాళ్ళ అడ్రస్, అక్కడ వాళ్ళు ఎంతమంది ఉన్నారో పేర్లు చెప్పాం మనం అక్కడ. ఇన్స్టెడ్ ఆఫ్ టెల్లింగ్ దేర్ నేమ్స్ వాళ్ళు అని చెప్తాం కదా. ఇన్ దాట్ వే దట్ ఈస్ వాట్ హియర్ ప్రొనౌన్ అన్నమాట. ద పోలీస్ మ్యాన్ ఆస్క్డ్ దేర్ అడ్రస్. ఏం అడిగారు పోలీస్ మ్యాన్, దేర్ అడ్రస్. ఇక్కడ దేర్ అనేది పొసెసివ్ ప్రొనౌన్ అన్నమాట మనకు. అండ్ నెక్స్ట్ వన్ సే ఇట్ హర్ట్ బై ఇట్ సెల్ఫ్. ఇట్ హర్ట్ బై ఇట్ సెల్ఫ్, అది తనంతగా తానే తగిలించుకునింది. దిస్ ఇస్ ద సెంటెన్స్ హియర్. ఇట్ ఈస్ వాట్ హియర్ ప్రొనౌన్ హర్ట్ బై ఇట్ సెల్ఫ్. ఇట్ సెల్ఫ్ అనేది కూడా మనకి ఏమొస్తుంది, రిఫ్లెక్సివ్ ప్రొనౌన్ లో. చూడండి ఇక్కడ వస్తుంది, చూడండి మీకు ఎక్కడ ఉంది, ఇట్ సెల్ఫ్ రిఫ్లెక్సివ్ ప్రొనౌన్ కిందికి వస్తుంది అనమాట.
అది తనంతకు తాను పగిలించుకునింది. టు సే that in English we use it hurt by itself. This is what here reflexive pronoun. Self అని వచ్చింది అనుకోండి, all they are what reflexive pronoun that you can remember. And the next one say, are you talking to me? నువ్వు నాతో మాట్లాడుతున్నావా? That's the question they are asking. Here it's also an interrogative pronoun. Are you? You is here pronoun అన్నమాట, object pronoun ఇక్కడ. And talking to me, నాతో మాట్లాడుతున్నావా? Me also here object pronoun అన్నమాట. And the next and the last one what we have done in the sentence is he forgot his keys. ఇక్కడ he అనేది మనకి ఏమి pronoun. He forget object pronoun. ఇక్కడ చూడండి, ఇక్కడ రాసుకున్నాం చూడండి మనం. He అనేది subject pronoun కిందకి he అని వచ్చింది మనకు. He forget his keys. ఎవరి keys మర్చిపోయినాడు? తన keys మర్చిపోయినాడు అన్నమాట. That's why we are calling as his keys. His అన్నప్పుడు ఇక్కడ ఏం వస్తుంది మనకి? possessive pronoun అన్నమాట. possessive అంటే తనదే వస్తువు కాబట్టి we call this as possessive pronoun. See how simple is this అంటే చాలా సింపుల్ గా ఉంటుంది. just you have to keep few things in your mind. అంటే possessive ఈ చార్ట్ అనేది మనం గుర్తు పెట్టుకుందాం అనుకోండి, ఎవరికి ఎలా ఎక్కడ ఇది యూజ్ చేయాలి అనేది it will be easy for you. Instead of using the nouns again and again we use this pronouns. మనకి ఎగ్జామ్స్ లో ఖచ్చితంగా అడుగుతూనే ఉంటారండి ఇలాంటివి. మీకు fill in the blanks లో ఇస్తూ ఉంటారు మీకు నార్మల్ గా అయితే. They will be giving the blank and they will be mentioning they'll be mentioning first subject pronoun ఇచ్చింటారు. There you have to mention which pronoun it suits. సబ్జెక్ట్ వస్తుందా, అక్కడ ఆబ్జెక్ట్ వస్తుందా, లేకుంటే రిఫ్లెక్సివ్ వస్తుందా, లేకుంటే ఇంట్రోగేటివ్ వస్తుందా మనకి, లేకుంటే పొసెసివ్ వస్తుందా, యూ హ్యావ్ టు థింక్ అండ్ ఫిట్ ఇన్ దాట్ అన్నమాట. దిస్ ఇస్ వాట్ pronoun and its types. I think everyone understood this. If you like this video, please do give us a thumbs up. Don't forget to share this to your friends and don't forget to subscribe my channel. This is Learn Eas with Geetha. Thank you.